శ్రీ సీతారామాయ నమః. క్షరాక్షరోపాధి ద్వయదోషరహిత పరమతత్వ కందపద్యములు. ఈకల కందములను వినుడోకల నరులార మీకు ఒప్పిదమైనన్ నేకలగనుక రచించితి యాకల మోక్షమును జందనగుని వివినినన్. మాటలేనట్టి బయలున మాట గలిగెననుట వినుట మాయగదయ్యా. మాట మాయైతే మానెను మాటను మాట్లాడి మనము మానుదమవలన్. ఏ కందము కాకందమి మా కంద ఫలరస రుచిని మరపించు రుచిన్. మీ కందములైనను వినుడి కందములన్ని సత్కవీంద్రుల్లారా. నే చందము జదివెరుగను నా చందం విడియు గురుని నమ్మి రచిస్తిన్. ఈ చందపు పద్యములను చూచందరు నగకదిద్దరుడీ సుకవుల్. కథగాదు జనన మరణ వ్యధమానుటకై రచిస్తి వరకవులారా. మధియించి చూచి దిద్దుడి పథమే మాత్రం ఉదప్పి పారకయుండన్. తక్కువ పాండిత్యముచే నిక్కే పండితులు మెచ్చనేరరు వీటిన్. ఎక్కువ పాండిత్యము గల చక్కని పండితులు మెచ్చి సరెనన్నట్లన్. సూర్యజనుల ఈ గ్రంథపు సారముగనువారుగాని సంసారమకాఘోర వారాసి చేరిన వారలు విని దీన్ని జూచి వచింపుదురే. గొప్ప ప్రతిష్టకు మిక్కిలి తిప్పలబడు నృతతికెప్పుడు దీరదు. విననీ యొప్పులకు పగుబోధను తప్పక నా మాట నమ్మదగు తప్పనకన్. మెప్పైన బోధగల మాయప్పలు తప్పుంటే దిద్దుడది. నాకిష్టం విప్పగిది కందములనే చెప్పితి ఈ కవిత దూచి సిడిముడి పడకన్. ఒకసారి అయిన వినకన్ విక నవ్వేటి కుకవివేత్తల్లారా. ప్రకటించక మీ శౌర్యం వికదాసుటె మీకు మాకు గితవయ్యొప్పున్. స్వచ్ఛాన్వయ గుచ్చములని పృచ్ఛయొనర్చెదరు కవులు పృథుయశులారా. ఇచ్చజనించిన జదువుడి యచ్చాపద్యంబులివ్వియాసాంతముగాన్. తక్కిన బోధల వలెనిది చిక్కులు గల బోధగాదు చేపట్టదగున్. మక్కువతో మీ మునుపటి చిక్కుల బోధలను చూర్ణ జెక్కి ముదమునన్. సకల కార్య ప్రయత్న జనకమగు వస్తువను బట్టి నలచివైచు. దీన్నొకసారి వినిన చదివిన నికరింతకు ఎక్కువైనవే బోధలయా. కేరుతుమిము వినుమని నే సారెకు మీ చుట్టు దిరిగి సన్నుతు చేసే. తోరపు బోధకు మూలం వైరెవ్వరు వారిని దలచి వరుసను తింతున్. ఈ క్షితి శివరామాక్వయ దీక్షితులకు బోధ చేసి దిద్దిన సామ్యౌ దక్షుని శ్రీధరమూర్తిని నిక్షేపముగాదలంచినే వినుతింతున్. దక్షిణామూర్తి అనదగు నీక్షితి శివరామనామ దీక్షితులనుతున్.
వీక్షింతు రాజులతని కపేక్షను దండములు బెట్టి ప్రేమను తింతున్ ఆదీక్షితుల కృపకు దాపాదయ్యప్పయ్య మంత్రి పఠించెను ఈ మేదిని తద్బోధనతని పాదములకు నతులో నర్చి ప్రార్థింతుమదిన్ నతి చేసెదనప్పయ్యన్ గతికై కొల్చెతడు బోధగనెనో నేనా ప్రతిలేని పరశురామ క్షితిసురవంశమణీయైన సీతాపతికిన్ బుచ్చి వెంకమ్మ తల్లిని చెచ్చెర పెండ్యాడి కాసి సేతువదాకన్ విచ్చల విడియ గజల్లెను సచ్చరితుల కచల బోధ సాకల్యముగాన్ ఆ సీతాపతి నతి విశ్వాసమునన్ గొల్చి కొంటి సర్వేశ్వరుడంచి సద్బోధను తేటగజేసితి నివి సకల జనులు చెవియొగ్గి వినన్ భాగవత వంశభవుడను భాగవతోత్తముల పాద పద్మంబులకున్ సాగిలి మ్రొక్కేవాడను బాగుగనను జనులు కృష్ణ భట్లందురిలన్ దారుణ్యత్రెన సూయలు వీరేయని జనులు బొగడ వెలసిన వారల్ నారాయణ జానకియను వారిరుగురు గన్న ఎట్టివాడను సుమ్మి ఆ నేను నర్చినాడను ఈ నిజ కందముల గ్రంథమెప్పుడు దీనన్ వీనుల విని కన్నులగని రేనట్టి జనంబు బల్కు నేనే ననుచున్ చిల్లర బోధల నన్నిటి నొల్లరు నిజ బోధ దెలసియొప్పెటి పెద్దల్ పొల్లని ఎందుకె నేనవి వల్లక ఈ బోధ ఎందె వర్తిస్తిదుమీ గురు శిష్యుల మాటల వలె పరిపూర్ణపు బోధ కంద పద్య పణితిచే విరచిస్తి వినుడి ముందర జరిగే ముచ్చట్లు మీకు సఖ్యం వైనన్ సకల నిగమాగమాది ప్రకర మహానారికేళ ఫలసారము దీసొక గ్రంథము చేసితి లౌకిక జనులొక వేళ గొన్న కీడు దొలంగున్ తనకు దావచ్చి సద్బోధను దెల్పు మటంచు బ్రొక్కు తన శిష్యునకున్ వినజెప్పదొనగెనొక గురుడను మానించకను వాని కటిదయతోడన్ పరమ పురుషుడును లేనిది ఎరుక యుగలదరసి లేని ఎరుకను విడుమంచెరిగించిన శిష్యుడు గురువరునడిగెను మ్రొక్కి రెంటి వర్తనలపుడున్ పరమ పురుషుడననెవ్వడో ఎరుకెట్టిదో దెల్పి ఎవల ఎరుకను విడిచేతెరువెట్టిదో ఇన్నియు నాగెరిగించు మటంచు బల్కనిట్లనే గురుడున్ నే పెద్దలచే విన్నది నీపై దయ బుట్టి చెప్పనే భూనితి నీకా పద్ధతి నంతయు విని ఏ పద్ధతి కాశపడకుమిది విడువకుమీ కదలడట పరమ పురుషుడు కదలిక మాయయట ఇట్టి కదలికకేదో మొదలన పెద్దలు బల్కిరి కదలనిదే కలదు లేదు కదలిక యనుచున్ పురుగుక్కు స్తంభంగును కొరికినదన వీతి కోత్రుగొని బృంగెచదల్
ధరన నినను మాయా సతి కరిని చికాకుగయునర్చెన నవినదగునే. హరియందు దోచు విశ్వము నరస్వప్నము వంటిదనిరి నానా జనముల్, సురస్వప్నము వంటిది అని స్థిరమతి శివరామనామ దీక్షితులు ధరన్. సురలందు దోచు స్వప్నము హరియందు నదోచు విశ్వమాసురల కరిన్, ఎరిగిన కల విశ్వము తామరుగవెతమలేమి నెరిగి యతి విడియమునన్. కదలనిది కదలదెన్నడు కదలిక గలదనిన దానిక గుపడదు మొదల్, కదలిక లేదదిగావున ఇది పరమ రహస్యమెవ్వరెరుగరు దీనిన్. కదలనిది కదిలెనన్నను ముదమున వినదగదు వారి ముచ్చటనెపుడున్, కదిలిన కదలనిదెట్లగు నదిగావున కదలదనుచు నమ్మదగు జుమ్మి. నిను మేనును ప్రకృతి ద్వయమని నిను నీమేను వృషని మానిరి నీ జోలిని పెద్దలు, నీవెరుగక నిను నీ ఒక కొండ నటి నిజమా మాట. పేరచలమనుచు బయలని పేరెప్పుడు లేని మనము బెట్టుట చేతన్, పేరాయ బయలుకిప్పుడు పోరా నీవు నేను మృషని పోతే చాలున్. పరమ పురుషుడీ బయలని గురుడెరిగించి నన్ను దూచి గొప్ప కురచలై, ఎరిగెటి నిను నే మృషనని ఎరిగరుగుము నీవే మాయవిక బుట్టవిలన్. అయమాత్మయనిన రీతిగ నయముగ ఈ బట్ట బయలు నదుగోయనుటల్, అయమియమనియనుటుళ్ళక్కి అయిన ననవలసె నీదు కీడుడుగుటకై. లేనినే నీవు లేని స్థానంబును కారణంబు, సర్వమునకధిష్టానంబు సాక్షి సత్య జ్ఞానానందంబులనిన సత్యములగునే. అట్టిది ఇట్టిది ఎనరానట్టిది బయలనుచు దెలసి, యామీదట నీ వట్టిది ఇట్టిది ఎనరానట్టిది బయలనిన దాని నరయకుమెపుడున్. అది ఇది ఎంసని ఎనరానిది బయలని తెలసి నీవు, ఇది అది ఎనరానిది బయలని తెలసిన నిన్ను వదిలుండుములేనటంచు వరగుణవంతా. కల నీకు జగము కంతట గల బయలుకు గలిగియున్న ఘనమగు తిప్పల్, కలయగని మేలు కనియా కలవలె మేలు కను దూచి కదలు ముళక్కి. కలనేంగ సింహమును కన్నులగన మృతి చెందినట్లు, యుళ్ళక్కగు నీవల గురు కృపచే బయలుందెల సూరికెయుంటివేని తీరును మాట. ఎప్పటికి ఒక్క రీతిగా తప్పక నిలచున్న దాన్ని దయతో గురుడున్, చెప్పిన గణియ గణితమగు తిప్పలుగల నిన్ను నీవు దీసితే సరిరా. నీవున్న చోట నుండును నీ వివిధ విచిత్ర జగము నీతో గూడన్, నీవు లేనట్టి చోటను నీ వివిధ విచిత్ర జగము నిలువదు కుర్రా. నానా వికారములు గల నానావిధ నామరూప నటనలు గల ఈ నీనాద సదిశలను గల దీనందే లేక మనము తిరుగుటమప్ప.
అబ్బీ ఈ బయలున్నది దబ్బున గురుడెరుకజేయ దబ్బరననుచున్ దెబ్బకు మాయముగా కనుకవ్వము జెప్పుటకు నిల్వగలవే నీవున్. మూలము లేకనే వచ్చిన నీలీలలు దూచుకోని నీవే మురుతువి బయలున్నదనుతు దోచితే నీలేమిని నీవెరింగి నిలువవు కుర్రా. జ్ఞానకర్మ స్వరూపముగాని బయల్నదుగొదూచి కలకాలము ఈ జ్ఞానకర్మ స్వరూపంబౌ నిను నీవెరిగి మృష నీవని వినవోయి. ఈ నిర్మలమౌ బయలున నానాగమ నిగమ కల్పనాయనటంటే ఏ నరులు నమ్మరిందుకు నానీయందు నన్నటంటే నమ్మిన మాటిన్. నేనీవనని మహాత్మునికి నిగమాగమ విచారమిష్టతి యౌనా నేనీవని ఈ పల్కే నానీకే ఇష్టతౌర నానాయన్నా. కలవేళ్లను ఈ మేల్కను గల ఈ బయలుండదూచి కలమేల్కలలో గలలేని నిన్ను నీమేనుల లేవని నీవు దెలసియుండు ముసాలున్. మేను జడమజడమని నన్ను నేను సుమీ రెండు గలసి నేననబడు స్వప్నానందమే మదవస్తగు నేనేనను మృషని తెలియనే మృషనౌదున్. నేనే తానైతే నావలె ఈ నేలే నట్టి బ్రహ్మ నేననకు నేనేనందు నేను లేనిది మేను జగత్తులైతోచి మృషనౌ కొంచున్. కానరా వారు మతములు నానాగమ నిగమ సమితి నామము రూపం వేను లేనప్పుడు నాకై నేనరుదెంచి నన్ను వెంటనే యవివచ్చున్. నా మీది ప్రేమ చేతను ఈ మనుజులు నిలుపదలచి ఎన్నో యుక్తుల్ తామునరించిన నిల్తునే నే మృష మృష నిల్వగలది నిశ్చయము వలెన్. నీ తండ్రి తాతల వలెనే నీ తనయులు నీవుదనుట నిశ్చయమే గదా మీతోటి రాదు గదా బయలీ తెరగెరగిపుడు శూన్యమేదో కనరా. బయలెప్పుడు పుట్టిగిట్టదు బయలెప్పుడు ముట్టుకోదు బ్రహ్మాండంబున్ బయలెప్పుడు నన్నెరుంగదు బయలెప్పుడు చేయబోదు పనులెవ్వైనన్. బయలనిన నిత్య వస్తువు బయలననొక రీతి నుండు బ్రహ్మాండములో బయలనిన కండ్లబడనిది బయలన బ్రహ్మాండమవల బరగెడిది సుమీ. బయలనిన నేను లేనిది బయలనిన నుపాదిగా నబడనిది ఎప్పుడున్ బయలనిన పలుకులేనిది బయలిట్టిది అనుతు తెలియబడదెవ్వరికిన్. చెప్పి చూపించరానిది యప్పాయల్లదిగో చూడుమని నే నీకున్ చెప్పి చూపిస్తి మరువకు ఎప్పటికిది నమ్మిలేని ఎరుకను విడరా. ఉన్నది గదనే చెప్పినదన్నాదాన్నుండదూచి
తలగుము మృషయవు నిన్నంటియున్న సంపదలన్నియుగొని నీవు వచ్చినట్లు మృషగుతున్. పంచకోశముల సంచును మించినది ఎరుకయనుట మేలా, బయలంచెంచిన దగునా ముచ్చట సంచిత సద్భక్తియుక్త అమితాసక్త. లేని నేనను శరీరములోన బయట గలిగినట్టి లోక సమితికిన్, లోన బయట గల బయలిది దీనందే లేక మనము తిరుగుటమనగా. ముడిబడి కర్మము జ్ఞానము విడువక నారెండు వెలసే, విశ్వమననదే కడువేట్క బయలుగనె నా గడియైనను నిల్వలేక కల్లయిపోవున్. సకలంబులేని బయలునా సకలములేనిదిటకొచ్చి చనెనా, లేనంచు కనితా లేచిపోయిన నిక నిలిచే బయలు నెరుగనేదుండునురా. ఉన్నలేనేమొయనకన్ ఉన్నది బయలనుచు ఏమో ఉంటిని, లేనంచెన్ను లేనట్టి నిన్నును పండుగగని లేని నీవు పరుగిడబోయి. రెండు వస్తువుల నడుమన ఖండంబిదె కానుపించుగదా, దీనిని నీవుండి కనుగొని చనందగు మండిత సత్కీర్తి సాంద్ర మానవ చంద్ర. ఉన్నదానందు నిజముగా నిన్నడులేనట్టి మనము ఏ తెంచిట, ఈ తిన్నని ముచ్చటలాడితి మిన్నియి కన్మనము పోతే ఏదిరమాట. ఓ పాపరూప బయలే పరమాత్మనుచు నమ్మిలేనట్టి నినున్, ఆపో జ్యోతి ననుచు దెలసి పట్ల నెలేనటంచు చేరుముళక్కిన్. ఇచ్ఛారాహిత్యంబునె స్వచ్ఛంబగు బోధయనుచు సజ్జనులని, ఈ ఇచ్చనే కూడనిదనిరా స్వచ్ఛందుల మాటలన్ని సత్యము వినరా. ఏ యాపేక్ష జనించిన నాయాపేక్షలెల్ల మాయయని తెలియదగున్, ఆయాసమౌను దానను చీయనియవి విడువదగును సేమము కొరకై. లేని నీ కలిమి వంధ్యాసూను నివలే పుష్కర ప్రసూనాము వలె, స్వప్నానందము వలె గంధర్వానీక స్థానము వలె నని తెలియదగున్. నీ తండ్రి జనిన మీదట నీ తనయుడు రాక మునుపు నీవున్నప్పుడు, ఏ తత్వమంతటను గల దాతత్వము నరసి వృషని తలపుము మిమ్మున్. నీవెసుమీ జీవశివుల్ నీవెసుమీ మేను జగము, నీవేసుమీ జీవశివైక్యము, బయలున నీవు గలుగలేదు లేదు నీ మొదలెచటన్. కదలీనా మెదిలీనా కదలని ఈ బయలు నిన్ను గనలేదు గదా, మొదలెక్కడ గనరాధిక కదులుము నీ కలిముళక్కిగా దల్చిసుతా. మేనని నన్ను దెలసిన గతి నేనననిది బయలుగాను నీవెరుగోయి, నేనననిది నేననదని నేనను నేనరయ మృషని నే మృషనౌదున్.
మేనొక్కటి నేనొక్కటనే నీ మాటలను విడచి నిను నీ తనువున్ నేనేనని యచలముగని నేనను నీవేగవోయి నే వృషననుచున్ దేహమున కొంత నిజమని మోకంబున నిల్పుకొనుటె మోసంబు గురుద్రోకమగుగాన విడుగుము మోకంబును మేల్కనీ కలమునిగిన రీతిన్ చలనమన నీవు సుమ్మి చలనరహితమనిన బయలు చలనమే కల ఈ చలనము చలనరహితము గలదని కనితొలగ మేలు కగునోయప్ప ఈ గుర్తెరిగే మేనును బాగుగ విడచుండు మిందు బట్టకు దేనిన్ ఆగడమౌదానను విని త్యాగము నీకుంటే మంచిదౌరావోరీ చలియించనిదాకాశము చలనంబే వాయువనుచు సాటింపదగున్ చలనమె విశ్వమునేనన చలనమె తను వెరుకలనిన జగమనిన సుతా వలదెక్కువ ముత్సట్లిక చలనములే నట్టి బయలు చందముగని ఈ చలనమగు నీకు నీవే తల్లిదండ్రులటంచు దెలసి తలగుము చాలున్ బ్రహ్మందులేకగలిగిన బ్రహ్మను నేననెటి మాయ ప్రబలె జగంబై బ్రహ్మను గణితానే గుటె బ్రహ్మననే మాయకు పని బ్రహ్మందుతుని నిరుపాధికమగు బయలు నమరిలేకనే కలిగినట్టి మారుతమునకే పర్యాయనామములగు కరువలియన ఎరుకయనిన కడుమాయయనన్ మానసముదేకి జీవుండానందము సత్తు చిత్తులకము జగదధిష్టానంబు సాక్షి సత్యజ్ఞానము ద్రష్టనిన నీవే సత్యము సుజ్ఞా జ్ఞానాజ్ఞానంబులు ఈ జ్ఞానంబువె కాని వేరుగా వెన్నటికి జ్ఞానాజ్ఞానానికి పని జ్ఞానాతీతమును గాంచి చనుటయసుని జలమందు మొదలు లేకనే జలచరములు బుట్టి పెరిగి సమసిన రీతిన్ అలపరిపూర్ణములో నీ విల సజ్జననంబు స్థితియు విలయములౌరా అచలమున మొదలు లేకనే సచరాచర జంతు నిచయ జననమగు యప్సుచయమున లేని జలచర నిచయము జన్మించినట్లు నిశ్చయము సుమీ నీరందు చాపలేకనే నీరున జన్మించి మించి నీల్గిన రీతిన్ తోరమగు బట్ట బయటను వారక గుర్తెరుగు మేను వత్సున్ బోవున్ జలధి జలచరము లోపల గలదా జలరాశిలోని జలచరము వలెన్ జలది నిత్యం బనిత్యము జలచరము అట్ల చలచలము సరణులు గనుమీ జలరాశికి బుట్టవు గదా జలచరములు వాటి కవ్వె జనియించు గదా కలకాలమిట్లు బయలెరు కలగాంచిన సంశయంబు కడకేగుదుమీ పుట్టదు గిట్టదు ఒకరిని పుట్టించదు చంపబోదు భూమా
ఎరుకదా పుట్టును గిట్టును ఒకరిని పుట్టించును సమయజేయు భూమకితరమై. కలలోపల ఏనుగపై గల దొరమేల్కనిన నిల్వగలడా. గురుడున్ తెలిపి బయలు నీవులేవి కదలపకు మన నీకు నిల్వదర మాతలపన్. ఎందరు లేదన్నను తానెందుకు లేకుండు బయలు నేనీవనకన్. ఎందరు కలదని ఎన్నన్ ఎందుకు కలిగుండు ఎరుక నేనీవనుచున్. నీకచ్చిరానియూరున నీకే గృహమత్సనట్లు నీవౌమేనన్. నీకచ్చిరాదు నీవు నిను చేకొనుటము మానవయ్య శ్రేయస్కామా. అష్టాంగయోగముల నతి కష్టించే ప్రజల వలె కష్టించక ఈ స్పష్టమగు బోధ విను నీ కష్టములన్నీయును దొలగి కడకే గుసుమీ. ఇదిగాదు బోధ నేదెల్పెదరమ్మని నీకు వేరే పేరిడియవలన్. ముదముననే బ్రహ్మననుచు వదరుమనిన వాడే మాయ వసుమతిలోనన్. మంత్రయంత్రములు ముద్రలు తంత్రంబులు నీకు దెల్పి ధనమడిగెటియా మంత్రజ్ఞుల మంత్రములకు యంత్రములకు తంత్రములకు నీగకు కూనా. దీపము గతి కన్నులలో పాపవలెన్ మెలగు నిన్ను. పరమాత్ముడ వంచి ప్రజలు దలతురెరుగక నీ పాట్లెరిగుండి నేను నిను నమ్ముదునే. తర్జనుల వలన చూపును నర్జున వర్ణగత నీలమని శిష్యులకున్. దౌర్జన్య గురుడు నీవు విసర్జింపుమసత్యమనుతు సజ్జన తిలక. పురుషోత్తముడని పూజలు నరులు నరింపుదురు భువిని నానా చోట్లన్. ధర మొదలగు భూతములను చిరుత శిశువులాడుకొనెటి చేష్టల రీతిన్. రసమనదగనిది వస్తువా బసవన్న కదెట్టులెరుక ప్రభువుకు తెలుసున్. రసమైతే విషము సగుణము ససిగాదాముత్సటంత చెవుల వినుటకై. నీరాంశమసృగ్బోధన సారము రేతస్సు రెంటి సమ్మిశ్రంబే. దారుణితనువై నిలుచును నారీ నరసంగమమున నయగుణరత్నా. మనుసన్నపు సూక్ష్మాంశము విను జల సూక్ష్మాంశ వలన వెలసెను ప్రాణంబును. రెండు గలసి పిండంబన బ్రహ్మాండంబనంగ బరగును వత్సా. రెండు రీతుల గనంబడుచుండే ఈ మేని చేత చూచి భయలును దండత. దీని నులక్యనియుండుము దీనందు వాంఛనుంచక శిష్యా. ద్వైతాద్వైత విశిష్టాద్వైతులమని కీచులాడు దయ్యముల వలెన్. ద్వైతాద్వైత విశిష్టాద్వైతులతో కీచులాడదగునే నీకున్. అనుభవ వేదాంతులమని తినరాని పదార్థమెల్ల తిను దుర్జనులన్. కనబోకుము తద్బోధను వినబోకుము ఎన్నటికి వివేక విచారా. జిహ్వోపస్థ విషయములెవ్విగలవో
వాటి విడువలేని గురువులన్ ఎవ్వరు చేరి కొలుతురో యువసుధను వారు జడుదురిది నిజము సుమీ. పాషండమతము వారల వేషంబులు జూచి శిష్య వితతి భ్రమించును. ఈ శక్తి బోధెరుగక దూషింతురు విన్న కన్న దుర్భాషణలన్. ఎందరు దూషించితే ఏమందరు మనవారె కాని యన్యులే నీవాయందరితో వాదించక నందంగౌ నిట్టి బోధన రయర తండ్రి. కోపమే పాపం వనబడు కోపమే కాంకారమనుచు కొనియాడబడున్. కోపమే తాపం వనబడు కోపమే మృత్యువనబడును కుటిల విరహిత. నిజ గురు బోధ నెరుంగక గుజ గుజ శిష్యులకు జెప్పు గురువుల బోధల్. భుజగ విశోపమగు సుమి సుజనౌగము మెత్సదట్టి శుద్ధిని పట్టి. తనువును విడి బ్రహ్మను నేనను మునుపటి నీ విచారమటు బెట్టిపుడున్. నిను నీ తనువును వేరని ఎనకను పరిపూర్ణమరసియ వివిడువదగున్. కొందరు వైరాగ్యంబున కొందరు తీర్థాటనమున కొందరు కర్మం వందున వ్రత జప తపముల మరి కొందరు నటియింతురిట్టి కోర్కెల మనుజుల్. కొందరు భక్తిత్రయమున కొందరు యోగముల యందు కొందరు జ్ఞానం వందు రమింతురు. వారలకందరికీ బోధ ఇష్టతౌనా నాయనా. భ్రమరహిత సహిత జనులకు సుమనసులను నరుల సమము జూచిన విశ్వంబమరి లేకుండు నుండును క్రమమున కలవంటి దగుచు కడు నిజము జుమీ. కలతనను లేను కలనని తలపోసెటి వారి మాట తమకే నిజమౌ. కలలేని వారు కలవారలు వీరలెనొకరినొకర రయదిరువురు. ఎరుగుట జ్ఞానము దానను జరిగే పని కర్మమనుతు జనులెన్నిరి. ఈ ఎరుకయు కర్మము లేనిదే పరిపూర్ణము వీటి నీవు బట్టకు మెపుడున్. కలవారికి మేలు కలోగలవారికి జాగ్రత్తందు కలకము గలదా. కలహించిరేని వారలు కలవారలె మేల్కవారుగారెన్నటికిన్. సురలందు దోచు కలవలే నరుదెంచును బ్రహ్మయందు నకిల జగంబుల్. ఎరుదెంచి యజుని గన్గొని బిరబిరతా మేగు నిల్వ బిడియంబగుచున్. మనమీ బయలున లేనిదే మనకు మనమే వచ్చి నిల్చి. మనమేగిన ఏమనక మన జోలి గుణకంతనకై తానుండియున్నదదుగో కనరా. జ్ఞానంబు సత్వగుణమను దానికి జన్మించెననుచు దామోదరుడా మేనత్త కొడుకుతోననే జ్ఞానమునకు జన్మమొకటి గలిగెగదోయి. పుట్టింది గిట్టు జ్ఞానము పుట్టెననుచు కృష్ణమూర్తి పురహూతజుడవు. నట్టి తను ముద్దు మరిదికి గట్టిగా వినజెప్పెనిందు కలతేమోయి. జ్ఞానమగు నీవు జ్ఞేయం వైన బయలుగాంచి
జ్ఞానమగు నిను నీవేలేనంచు తెలియుమని తానా నరునకు వాసుదేవుడానతి ఇచ్చెన్. మనమచల మనదగదు తగదనుటము మనమచలమునకు తగవేరని రెండని లేవు. మనమచలమని విను మనముళ్ళక్కి తెలియవిడు మనము మనన్. జ్ఞానమునే నన్నొక్కటే జ్ఞానమునే వేరటంచు గనబో కుసుమీ. జ్ఞానము వచ్చును బోవును జ్ఞానాతీతమును తాను గాంచిన దాకన్. నీ కలను వచ్చిపోయిన లోకుల లోకముల వలెనిలో నిన్ను గనుమీ. నీ కలను నీవు మేల్కని ఈ కలనటు వలెనే చూస్తే ఎటు నిల్వవురా. అందరి కల నీ కలే కదా, అందరూ నీ కలను వచ్చి అగుపడిపోవన్. కందువు గద నిన్నట్లనే మందమతి కనగదోయి మదిలేననుచున్. ఆకాశమనిన శూన్యం ఆకాశం వనిన సగుణమాకాశమనన్. కాకి వలె నల్ల రూపుది ఆకాశము మితములోన ననగుండుజుమీ. ఆకాశమనిన కాలం ఆకాశం వన విలంబమాకాశమనన్. లోకమున చంచలంబగునాకాశము శబ్దరూపమగు వినవోయి. అహమేతను విశ్వం బకమే జీవేశ్వరులన. నకమేత దైక్యం బకమేయకముకు మూలం బకమణగిన ననగునన్నియనగ చరిత్ర. భ్రమయనిన పుట్టుకని నను భ్రమకే నామంబులిట్టి భ్రమనే నీవు. భ్రమయీ మేను జగత్తులు భ్రమయరుకయుమరపు రెండు భ్రమె భ్రమ వినరా. ఎరుక సుమీ బ్రహ్మని నను ఎరుక సుమీ మాయయనినా. ఎరుకే జీవుండెరుక సుమీ ఈశ్వరుడన. ఎరుక సుమీ నేను విశ్వమిది సత్యమురా. మాట సుమీ నేనని నన్ను మాట సుమీ మాయయనిన. మరి జీవ శివుల్ మాట సుమీ బ్రహ్మని నన్ను మాట సుమీ మేను జగము మాటే సుమీ. ప్రకటమగు బింబమందున ముకురము ముకురస్థ బింబములు లేవెపుడున్. ముకురంబు వలన బుట్టును ముకురస్థము దాని వలన ముకురము దోచున్. లేని నీరాకడే స్వప్నానందము నీకు గురుడు పరిపూర్ణంబున్. పూని తెలిపి మేల్కొల్పిన నేననకను నీవు బోవ నీ మేల్కదిరా. తనకు దానురులు చణకిన ధ్వని బుట్టని చోట బ్రహ్మ. తను దానురులున్ చణకిన ధ్వని గల చోటది విను మాయయు లేని మాయ విడులేనని నన్. మనసుకు వాక్కుకు తెలియని ఘన వస్తువు బయలటంచు గనియారెంటిన్. నిను నన్ను విశ్వముగాగని వినుమూలములేని వివిటి విడరా శిష్యా. కలలో వాణికి మేలుకగలదని గుర్తెరుగవశమే. కలమేల్కని నన్ కలవాడు గలడె తెలియను తలపోయుము నిన్ను నీవు తగనీ రీతిన్.
కలవాదు వాని చదువులు గలవాత మేలు కనిన గనుగొను మటులన్ కల నిన్ను నీదు చదువును ఫలమేమిక చాలు పెక్కు పలుకుల తండ్రి. కలరాదు సకల సంపత్ కలితుండయి తాను మేలు కనలేడెచటన్ కల నిన్ను వాని విధమున దలపుము తలచితివె చాలు ధన్య చరిత్ర. ఏ నిర్ణయమును చేయడు నేననని మహాత్ముడెప్పుడు నేనను వాడే నానా విధాల వదురును నేనను తన వంటి వారినెప్పుడు గనినన్. మలుకలు లేవి త్రోవను చులుకనగా తెలియవచ్చు సుజనులకెల్లన్ తలుపదగు దీనినెప్పుడు మలకల త్రోవలకు బోకమాన్య చరిత్ర. నా మాట నమ్మవేమో నీ మానసమెరుగ కంటినే నీ మాటన్ నా మాట పథ్యమైనను ఏ మారకు దీన్ని నీవికెప్పటికప్పా. సిద్ధాంతోక్తులు ఇవి నీ బుద్ధికి తెలసుండి చదువబోకుము వీటిన్ బద్ధుల వినుమని వారలు యుద్ధమునకు కాలు ద్రవ్వుచుందురు పెలుచన్. ముద్దుగా ఈ గ్రంథంబును పెద్దల ముందర వచింప పిరిదివియకుమీ దిద్దెదరు తప్పులున్నను వద్దనకను దిద్ద నివ్వు వరకీర్తినిది. నేను గల మేను లేదని మేనునని ఉండి ఎట్లు మిడుకుట మేలా మేనును విడిచను వినియదు మానుగని వనకయున్న మాయవె సుమ్మీ. కట్టెలు పిడుకలు లేకను ఎట్టుంబలె నిప్పు నిల్వకేగునొపుడమిన్ అట్టుంబలెనే నీవును ఇట్టి శరీరంబు లేక నిందుందురా. తనువునేగానంటే గనసుక దుఃఖములు రెండు గనుపడె నీవై గనుక తనువు నీ ఒక్కటే వినరా నా మాట నిట్టి వెర్రిన బడకన్. ఎరుకలేనట్టి బయలున బిరబిరన రుదెంచి ఎవరు విలువనిదెతా నరసి పరిపూర్ణమున్నది ఎరుకేగితే చాలు లేనిదెరుకని లేకన్. తనువునేగానంటివి వినుసుక దుఃఖములు ఎవరి విరనా తోడన్ వినజెప్పుమునే వినియదా తనయా తప్పితివె నిన్ను దండింతుదుమీ. అందరి మాటల కురికేవెందుకు నా మాట నమ్ముమిదె చాలును ఈ అందరు లేని బయలుగని ఎందున నీలేమి నెరిగి ఎరిగితే సరిరా. నా బోతు రుచికి రుచినిడు నీ బోధనపేక్ష చేత నేర్చిన వారిన్ ఏ బాధలు బాధింపవు బాబూ ఇది నీవు నేర్చి పఠింపగదే. తాము తమ తప్పు నెరుగక నా మాటలు తప్పులనుచు నవ్వే జనముల్ సామాన్యులనుచు తెలియుము నీ మానసమందులెస్స నిరుపమ సుగుణా. దప్యప్పున జనినట్లుగా నిప్పున చలి బాసినట్లు
నిజమోగిరమున్ ఒప్పుగదిన్నప్పుడే క్షుదదప్పిన గతి బోధ విన్నదప్పును బాధ. సాధనలు చెప్పి శిష్యుల బాధల పెట్టేటి గురుని బాట వదలి ఏ బాధలు లేని బోధను సాధుల సేవించి వినుము సద్గుణశాలి. బోధలకెల్లను గురువగు బోధ సుమీదీని నీకు బోధిస్తిని. ఈ బోధను వదలకు మెప్పుడు సాధు జనస్తుత వివేక సతతాశోక. ఈ వికాసించు గురుడును నా వద్దొక కాసు లేదు. నన్నడుగకు పోవయ్యనటి శిష్యుడు కేవల హీనాత్ములను కీర్తింపదగు. దేవుడు తేతెమ్మనునా జీవుడు లేదనుచు మదిని సిడిముడిపడునా. భావమునదెలసి ఇద్దరు నా విధమున నడువ వలయునందరు మెత్సన్. కోటి విధంబుల చెప్పిన చేటొదవేటి తనదు పూర్వ చేష్టలు విడకన్. చాటున నేటున ద్వివిధము ఘాటనమునరించునతని కతుకునే బోధా. బంగారు వంటి ఈ బోధాంగీకరణులను చేరియది వినివారిన్. భంగపరచదల చేటియా వెంగళులకు చెప్పకుమని వేడెద నిన్నున్. సదమల గురువెవరని నను ఇదిగో బయలు. ఇదిగో లేని ఈ గురు తెరిగేటిదగు శరీరము. దీనిని వదులు మనుచు నీకు చెప్పవచ్చిన వారే. రోగపు చేష్టలు పోయిన రోగము గలదని నమాటి. రోయక నిన్ను నీ గుర్తెరుగుట మణగిన నేగలనన నీదు మాట నిశ్చయమటరా. దిచ్చు తనపు శిష్యుని మదినొచ్చిన ధనమివ్వడనుచు నూహించి మదిన్. ఇత్సకములాడబోకను చెచ్చెర జాడించు వాణ్ణి సద్గురుడైతే. గురుడు తనదెంత మెచ్చిన వరశిష్యుడు లొంగి తిరుగవలయును. మదిలో మురసి భయభక్తి లేకను తిరిగిన చేటొదవు నిజము తెలియగదోయి. గురు శిష్యుల లక్షణములు గురు శిష్యుల బోధరీతి. గురుగీతార్థం పెరిగిన నరులకె మెప్పగు నెరుగనియా మూఢ నరులకిష్టతి యౌనే. స్థిరముగా నిల్చేదైతే పరుగెత్తక భ్రాంతి నిల్వబడదా భువిలో. నరులు విమర్శించిన తానురుకుటమది ఎందుకోసము కనుకనరా. తన సంతతిపై గలదయ తన శిష్యుని మీద నుంచదగు గురుడెపుడున్. తన ధనము మనసు తనువులు తన గురుని వటంచు దల్సదగు శిష్యునకున్. శూరత్వమాత్మ పనికై వైరాగ్యము గురుని గొల్చు వర్తనకెపుడున్. ఈ రీతి వృత్తి గల్గిన నారీ నరులేగి చొరరె నరకములోనన్. మనసుననొకటి దల్చు వాక్కుననొక్కటి బలుకుతుండు కుటిలుడు. మరి తాతనువుననొక్కటి జేయును వినువానికి బోధ దెల్ప విహితమటోయి. మనసున వాక్కున తనువున పని యొక్కటె జరుపునట్టి భక్తునికి దయన్.
వినుపించుము వినుమని ఈ ఘనబోధను వాని కతుకగలదుడుగకుమీ. మేలైన బోధ వినుటకు చాలా విఘ్నములు వచ్చి సమకూడిన ఏ లీలన్ విడు సక్షిష్యుడు వాలాయము బోధయందె వర్తించుదుమీ. గురుడు తన యాజ్ఞలోపల చరింపగోరు నట్టి శిష్యునకెపుడున్ దురితంబు వృద్ధి అయితా నరకమునన్ గూలకున్నె నరనుత చరిత. గురుకను సౌజ్ఞను గనుగొని పరిచర్యయొనర్చుతుండు భక్తుడు భక్తిన్ పరిపూర్ణ బోధ జందును పరమోదార ప్రచండ బంగరు కొండ. ప్రాకటముగ నిద్దుర ఇక ఏకతలను వినిన రాదు ఈ బోధందున్ రాకుండదేమి చిత్రమో ప్రాకృత నరముఖకెల్ల పావన చరిత. కొత్త దంపతుల కూటమి నెత్తెరగునలేమలంత నిదురలు బోకన్ మొత్తములై కనునటువలే బత్తల దిరిగేటి చిన్ని బాలల కగునే. మనసరయక ప్రజలను వినుమని చదువకు బోధ బాధయని ఇండ్లలో పనులన్నీ ఆది చేసుక చనియదరా సమయమంద సఖ్యమునసుతా. వీనుల వినడి బోధను నేనే బ్రహ్మనని నిక్కి నీల్గెటివాడు మానికముగాన వచ్చిన దానిని రాయను చుదలచు తార్కికుని గతిన్. ఒకరు వినిమెత్సవలెనని సకల పురాణములు వేద శాస్త్ర శ్రౌత ప్రకరమును నేర్చు విద్వన్నికరంబి బోధ మెత్స నేర్చునె సుమతి. సాధారణముగ దెల్పకు మీధర మానవుల బిల్చి ఈ బోధను బల్మేదానిది యాచించిన బోధించుము వద్దులో బబుద్ధి సుబుద్ధి. ఏ బోధ శిష్యులకు గల యా బాధల నణచివేసునదె సద్బోధవు ఆ బోధ ఏదియని నను ఈ బోధే సుమ్మిదిన్ని ఇక విడువకుమీ. హెచ్చైన బోధ తెల్పే సచ్చరితులకీయలేరు జనులు ధనంబుల్ గచ్చులు గొట్టే దిచ్చులకిచ్చిన క్రియ నిట్టి నృతతినేమననోయి. నీమదికి నిజబోధన్ ప్రేమతో నాటించదలచి పెక్కు విధములన్ నే మొదలు బెట్టి చెప్పితిదే మాత్రము రాత్రి బగలు ఏ మారకుమీ. కమలంబులున్న కొలనుకు భ్రమరములే తెంచినట్లు బాగుగ బోధన్ తమ మదిగోరు గురుని పద కమలములను గొల్వసు జనగణమే తెంచు. సురవరుడకల్య కోసము మరులొందిన రీతినెప్పుడు మరుగుదురజ్ఞుల్ పొరుగురి సాధులకు తమ పురమున గల సాధులందు బుద్ధి నిలువకన్. నే నీకు చెప్పబూనిన ఈ నిజ సద్బోధ మనసుకి మిడిన వెనకన్ నీ నా పని దీరును రావో నా ముద్దుల కుమారవో నగధీరా. త్ర్యక్షుని నిందించిన యా దక్షుని గని ప్రాణమిడిన త్ర్యక్ష సతివలెన్
ఈ క్షితి తన దేశికుని నుపేక్షించిన జనుల తాను పేక్షించదగున్. గురునికపరాదియగునా నరనాథుని ద్రుపదునొంతు నరుని విధమునన్ దరసశిష్యవరుడు తన గురు శత్రుని చేతనైతే క్రొవ్వణచదగున్. కాకులవలె కూకలిడే లోకుల కీకలకు బెదరి లోగుందకటన్. మూకత్వమును చాలు వివేకుడవైయుంటివేని విని నా మాట. పెద్దలనెవరిని చూచిన ముద్దుగా మాట్లాడివారు ముదమున చెప్పే. శుద్ధుల కడ్డము చెప్పక నొద్దికతో మ్రొక్కి వినుమ ఓ పుణ్యతమా. తనహితమెరుగని మనుజుడు వినడాప్త జనోక్తి. దుష్టవృత్తి గల సుయోధనుడు దశాసనుడు విహిత జనవాక్యము వినకగాదె సమసిరువురున్. ఎన్నో గ్రంథ జలదులను తిన్నగ మదియించి చూస్తే తేలెను సారంబున్న బయలుగని. మృషయగు నిన్ను నీవేను మృషని నిలువకు మనుచున్. కనక సుమగంధవాసన తనకునగాదలచి షట్పదముగొనదటులన్. వినదులేనకమే బ్రహ్కంసని పల్కే నృతతి నిల్వనని ఈ బోధన్. హద్దు సుమీ గురువాజ్ఞన ముద్దు సుమీ గురుని సేవ ముదమున జేయన్. పద్దు సుమీ ఇట్లుండుట వద్దు సుమీ గురుని తోటి వాదించుటమున్. జంబాల పోతుగోరునే సంభవనాశముల బాపు చక్కని బోధన్. కుంభిని షండున కుండునె రంభాసంభోగవాంచరంభనుగనినన్. పతిభక్తి గల యువతి వలె సతతము గురుభక్తి గలిగి సచ్చిష్యుడిలన్. స్థితి గుదుర సేవ జేయును ప్రతిరహితాద్భుత చరిత్ర పరమ పవిత్ర. జఠరజనితులైనను బహు కఠిన మనస్కులకు ఘోర కలుషాత్ములకున్. షటులకు జడమతులకివకు పఠనాసక్తులకు బోధ పట్టుమటంచున్. కప్పురము నిప్పుగలసే చొప్పున వెలిగవల కండ్ల చూస్తుండగనే తప్పున గనరావట్లనే ఇప్పుడు నిను నన్ను బోధ నిరుగుము బుద్ధిన్. దీవించి ఇస్తినే నీ సేవించిన సేవ మెచ్చి చిత్తములోనన్. కావించుమెపుడు గానము భావించిది ముఖ్యమనుచు పావనశీల. అని గురుడు బోధ చేసిన విని శిష్యుడు హర్షమంది వేడుకతోడన్. తన గురునితోటి విజ్ఞాపన మీరీతిగను నర్చెపటువా ప్రౌఢిన్. నా కొరకు కష్టపడితిరి మీకై మీరిటకు వచ్చి మిము బొగడుటకా. కాకోదరేషుడో పండా కార్యము నాతరంబెయ చలమనస్కా. తల్లి విదండ్రి విదాతవు వల్లభుడవు బాంధవుడవు వసుధీషుడవు. తెల్లమిగ దేవుడవు నీ వల్ల గదా ఇట్టి బోధవర్తన వినుటల్. అని శిష్యుడన్న మాటకు మనమున కర్షించి గురుడు మరి ఇట్లనియన్.
వినవోయి శిష్యరాయా, విని నా కోరికను దీక్ష వేడుకయైనన్. నే చెప్పినట్ల చెప్పరా, నే చెప్పిన బోధలెస్స నీకతికుంటే, నే జూతు నీ చమత్కృతి రాజిత సుగుణైక సార రమ్య విచారా. అని గురుడు తనను బల్కిన, విని శిష్యుడు లేచి బ్రొక్కి వినుతించి, ముదంబున చెప్పదొనగె మును తావినినట్లుగా గురుని మదికి వేడుక దూపన్. నే మొదలు లేని మేనును నా ముత్సట స్వప్నమనుచు నమ్మదగు సుమీ, నే మేలు కొన్నలేనని నా ముత్సట నేను నిల్వనరగడి అయినన్. లేని నే లేక వచ్చిన నేనేగిన నుండు బయలు, నేనెరుగను ఈ నేనుండి దాన్ని గనుగొని, నేనేగితే మరల బుట్టనిక నిన్నటికిన్. లేని నారాకపోకలు దేనందున దోచబడినదే బయలు సుమ్మీ, దానిని గురు కృపచేగని నేనేగిన రాను పోను నిజమెన్నటికిన్. తనువుకు నాకును వేరని ఎనగూడదెట్టులనినా, ననవరతంబున్ పనులన్ని తనువునే లేకను జేయగ వశముగాదుగావున సామీ. నను రమ్మని పొమ్మని తాననదు సుమీ బట్ట బయలు, నాకై నేనే తనువును జగమును గైకొని చనుదెంచుట చనుట నాకు సహజము తండ్రి. ప్రకటమగు బట్ట బయలునా సకలముతో లేక వచ్చి చనుదర గడియన్. ఒక కోటి మాటలనే రానొక వేళను లేనటంచును కబొడమినన్. లేని నేనెరుగకుండిన మేనుండదు, నేను నిల్వ మేనుండక ఈ మేనగునాదోలొల్లని, దానిని గుర్తెరిగి నేను తలగితే చాలున్. మనము మన పెద్దలందరూ చనుదేరక మునుపు వారు చనినన్, గల ఈ ఘనమును గని మనమేగిన చనదు గదా మనను బోలి సార విచారా. మేను మజ్జనని నేనే మేనికి జనకుడను, నేను మేనులొకటి అయి దేనందు సంచరింతుమో, దానిని పరిపూర్ణమనుచు దలచెదనయ్యా. మేనున్నది నే లేకను నేనెరుగను, మేను లేక నే నిల్వను, ఈ మేనుకు నేనుకు మూలముగానను, మము మేమె సృజనగా వింతుమయా. నే నిల్వ జగము లేకను నేనేగిన జగము లేదు, నిజమీ జగమున్ నేనును లేనప్పుడు గలదానిని పరిపూర్ణమనుచు దలపోజదగున్. లేని నే మాయమైనను మానవులది మరపు మూర్ఛ మరణంబును, గాఢా నిద్రయు నిర్నిద్రన నేనవి విని మృషని నమ్మ నేర్తునే వాటిన్. విను భాష్యములను త్రాళ్లను జనములు నన్ను గట్టియుంచ జనక నిలుతునా, చనుదొత్త
జగత్తు నాకు నేనై కనుకనే నను నమ్మరెపుడు గనులగు వారల్. నానా భాషల చేతను నానావిధ శాస్త్రతతులనను నమ్ముటకై నేనే రచించి పెట్టితి నానా దేశముల యందు నరరూపమునన్. ఒక చోట నవ్వుదును వేరొక చోటను మిడుకుచుందు, నొక చోటను నే ప్రకటమగుదు లేకుందును, నొక చోటను ఇట్టి చేస్తలుండును నాకున్. కావేటి కాలువల వలె నా వల్లనే కల్పనౌను నానా విద్యల్ ఈ విశ్వమందు. విశ్వము నా వెంటనే వచ్చుపోవు నా వలెను సుమీ. నేనాడుదాననౌదును నేనే మగవాడనౌదు, నేనే నన్ను నేనీ వటంచు గూడుదు, నేనే నను జరుపమను పనీగుదు సుమ్మీ. నేనుల మేనుల కుప్పను నేను బయల్ నన్నెరుగదు, నేచను దొత్తున్మేనై నిమిషములోనిది మానుగ నా వృత్తి నేని మాయను సుమ్మీ. నేనుగాకొకటి శుద్ధ జ్ఞానము గలదనుచు బల్కు జ్ఞానుల మాటల్. పూని వినదగదు శుద్ధ జ్ఞానం వననే నేను లేనిది అవునే. నే మాత్రముందుననియను నా మాయల కూతలన్నియరసిన సుప్తిన్. ఏ మాయ మరణమప్పుడు ఏ మాయను గురుని మాట నే మాయనయా. నేనన్న నకమకంబన నేను సుమీ, యకమటంచు నేనెప్పుడంటే నేనప్పుడు బుట్టుటది. జన నేను గతించుట మటంచు నీవెరుగయ్యా. నేనన్న నాలవదేకము మేనన్న నాలోని మూడు మేనులు సుమ్మీ. నేను మేననదొక్కటే కానిది తన మూల మరయగనరాదు సుమీ. అంగము లింగము గలసుటే లింగ శరీరం బటంచు లెక్కకు వచ్చెన్. లింగం భంగము నెడసిన లింగములక్యౌను నేనే లింగం వనినన్. లింగము విక్షేపంబన నంగంబావరణమనిన నగు నీరెండే. లింగ శరీరము దీనికి భంగము తన మూల మరయబడినప్పుడగున్. ఎరుకన మరుపన రానిది పరిపూర్ణంబు ఈశ్వరుడనబడు నెరుక. ఎరుకన్ మరచిన జీవుండనబడు నెరుక. చలము నెరుగ నరుగు నెరుక మరుపులున్. ఎరుకన సత్వగుణంబని మరుపన తామసమటంచు మరి ఈ రెండున్. సరి అయిన రాజసంబని నరులెన్నిరి మూటి విడువ నర్కము సుమ్మీ. నన్నెరుగనట్టి బయటన్ ఎన్నడులేనట్టి నేను ఈ విశ్వమునై ఉన్నట్టులుండినే లేందున్నది గని నేను బోతెదుందనగు సుమీ.
ఈ అచలమొకటి బ్రహ్మని మాయామయమైన విశ్వమంతయు నేనంచాయమెరుంగక నను నరులీయడ బ్రహ్మం వటంచులెక్కిడనగుదున్. భూమను భద్రాచలమని రాములను చులేని నన్న రక్షణముననే మీ మాట నెరిగుళక్యని నా మాటను మరచియునికి నయమని తోచన్. నా గురుడు నాకు దెల్పిన ఈ గురుబోధంత మీకు ఇప్పుడు నేను బాగుగా వినజెప్పితి సుమియో గురువర్యాయని శిష్యుడూరకయున్నన్. విని శిష్యుని వచనోక్తులు మనమున కర్షించి గురుడు మస్తకమున చెయ్యునిచి తొడమీద చేర్చుక తన శిష్యుని మేను నివిరితానిట్లనియన్. నీ వంటి గట్టివాడిక భూవలయమునందు ముందు పుట్టడు వెనకన్. నే వినలేదున్నాడంచి వేళ్లకు నిన్నె చూస్తినిట బలి శిష్యా. చందురుని చీమ ముద్దాడిందని నట్లిపుడు నీవు ఈ సద్బోధం జందితివి. నీకు సరి జగమందెవ్వరు లేరు నిన్ను మది మెచ్చితిరా. అని మెచ్చి ఏమి ఇచ్చెదవని గురుదక్షిణ నటంచు నతడడిగినా నన్నని పల్కె శిష్యరత్నము. విని ఇది ఇక ముట్టబోక వికరించుమనన్. విని శిష్యుడు గురుమూర్తిని గనుగొని చిత్తరువు ప్రతిమగా నిలచున్నన్. తన శిష్యుని కస్తములన్గొని దగ్గర తీసుకొని కొడుకాయనుచున్. చెప్పదునంగెను మునుతా జెప్పని ముచ్చట్లు కొన్ని సేమము కొరకై. యొప్పుల కుప్పావో మాయప్పాయని దువ్వు కొనుతునతి దయతోడన్. ఒప్పకు మీ పరబోధల తప్పకు మీ బోధనెప్పుడు దలచుట మదిలో. రొప్పకు మీ సత్శిష్యుల చెప్పకు మీ దీన్ని దుష్ట జనటులకెప్పుడు. కూడకు మీ దుర్జనులను వీడకు మీ సాధు మనుజ వితతి స్నేహం. బోడకు మీ గురు సేవకు పాడకు మీ పరుల నింద పాటల రీతిన్. మీరకు మీ గురువాజ్ఞను చేరకు మీ దుష్టులంత చేరిన చోటన్. దూరకు మీ బోధను విని యారకు మీ సాధు జనుల యందున తప్పుల్. జనుల వలె జరుపు పనులను నను నిన్ను జన వితతి దిట్ట నడువకు మెపుడున్. నిన్ను నీవు బొగడుకోకుము నిను బోలరటంతు జనుల నిందించకుమీ. శ్రద్ధ బోధందు నిలిపి అశ్రద్ధను నీ నేర్పు చేత జాడించితివా. బద్ధత్వమంత బాయును బుద్ధికి సరిపడితే దీన్ని బూనగదోయి. సంశయమే జన్మకేతువు సంశయమే గురుని మాట చవిగొననీయది. సంశయమే కీడు నొదవును సంశయమెడబాస్తివేని చాలును వత్సా.
నరులంత మెత్స నడువను హరిహర విధి శతమఖామరాదులకైనన్ తరముగాదనగా మనకిక తరమౌన నవశమె జూడు ధాత్రిని పుత్రా. అందరిని చణుకుచుందురు కొందరు దుర్మార్గ వృత్తి కుటిల జనంబుల్ ఎందరినో గిచ్చి కరుచుచు మందలవలే కోతులుండు మాట్కిని కుర్రా. ఈ చెప్పిన గురుబోధను తాచెవినిడి బయలుగాంచి తనలేమి నిజం వైచనియ శిష్యుడు అప్పుడు లేచెను గురుడు అవల మాట లేదా మీదన్. శరధికరితురగసితకర పరిమితమైనట్టి శాలివాకన శకమందు రచిస్తి మాఘ పౌర్ణిమ వరకీవి దుందుబియనేటి వత్సరమపుడున్. 10-25 ఈ సదమల కందములు వీట్ని సదయామతులై ముదమున మీరు వినెదరని మదిలోపల దలచి చేస్తి మానవులారా. ఎవరి పద్యములన్నీయు వివరింతురో వారికెల్ల విద్యా విద్యల్దవిలి బాధింపవెన్నడు భవనాశస్థితులు లేక ప్రబలుదురెపుడున్. అర్థము తెలియక గ్రంథము వ్యర్థంబని నిందసేయు వ్యర్థుల మాటల్ వ్యర్థములని ఈ గ్రంథం వర్తము సద్గురుని వలన బాగుగా వినుడి. పాటసుమీ భక్తులకిది బాటసుమీ బోధ జెందా భ్రమరాకుండన్ కోటసుమీ కందములను తోటసుమీ దీన్ని తొలగ ద్రోయక వినుడి. పరమహంసాశ్రమధరుని పరిపూర్ణపు బోధవాణి పనులు సమమే వార్నిరిగెరుగ కనుతి నిందలు గరపిన తత్ఫలము ప్రజలకగు నిజముదుమీ. ప్రతిదినము చదివి ఎవరి ప్రతినర్చన చేతురట్టి ప్రజలకు బోధస్థితి కుదురగలదు. గురుకృపకతి పాత్రులు వారు వారి గడ్డము గలదే. ఇతర మెరుంగని సతమందటి వృషయై కానుపించునట్టి మనము ఈ కృతి గురు శిష్యులు వారల ఇతరేతర వాగ్విలాసమివి వృషలు సుమీ. इति श्रीमद्भागवत कृष्ण विरचित क्षराक्षरोपाधि द्वयदोषरहित ग्रंथ समाप्तः. కందపద్యములు సంపూర్ణము.